ދިވެހިރާއްޖޭގަ ޒަކާތް ހައުސް އުފެދިގެން މިދިޔައީ ވަރަށް ދިގު ތާރީޚެއްގެ މައްޗަށް، ޝައްކެއްވެސް ނެތް ގޮތުގަ. ޒަކާތުގެ ނިޒާމް ދިވެހިރާއްޖޭގަ އޮތީ ވަރަށް ޒަމާންތަކެއް ވަންދެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ރަޙްމަތްފުޅާއެކުގަ ހުރިހާ ޒަމާނެއްގަވެސް އެ ޒަމާނަކާ އެކަށީގެންވާ ގޮތަށް ވަރަށް ރަނގަޅަށް ހިނގަމުން އައި ނިޒާމެއް ދިވެހިރާއްޖޭގަ އޮތީ. ދިވެހިރާއްޖޭގެ ޒަކާތުގެ ނިޒާމަށް ދިވެހިރާއްޖޭގެ މި ވޭތުވެދިޔަ އިސްލާހީ ބަދަލުތަކުގެ ތެރޭގަ، އަޅުގަނޑު ދަންނަވާނެ، އިސްލާހީ ބަދަލުތަކުގެ ތެރޭގަވެސް ސިޔާސީ ގޮތުން ރޯޅިއެއް ލޮޅުމެއް ނައިސް އޮތް ވަރުގަދަ ނިޒާމެއްގެ ގޮތުގަ ޒަކާތުގެ ކަންތައްތައް ދިވެހިރާއްޖޭގަ ހިނގަމުން އައީ. އެހެން އެކަން އޮއްވާ އަޅުގަނޑުމެންނަށް އެ މަސައްކަތުގެ މައްޗަށް ދިވެހިރާއްޖޭގަ ޒަކާތުގެ ވަކި ޚާއްޞަ އިދާރާއެއް އަނެއްކާވެސް އުފެދިގެން މިއައީ. 1980ގެ ތެރޭގަ ދިވެހިރާއްޖޭގަ ޒަކާތު އޮފީސް ނަމުގަ ވަކި ޚާއްޞަ އޮފީހެއް ގާއިމް ކުރެވުނު. އެ ޒަމާނާ ގުޅޭ ގޮތުން އެ މަސައްކަތް ވަރަށް ވަރުގަދަކޮށް ކުރިއަށް ދިޔަ. އަދި މިހާރު މި ޒަމާނާ ގުޅޭ ގޮތުން އަނެއްކާވެސް އިދާރާއެއް އުފެދި މިއައީ އިތުރަށް ވަރުގަދަވަމުން އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ހިޔާވަހިކަމުގެ ދަށުގަ.